ใช่ ถ้าเบิ่งก่อน หน้าตาเพิ่นออกมาสิเป็นจั่งใด สิทอดหรือสิหมกอันนี้นะ ว้า ยังหาสูตรกึบอยู่ คิดว่าสิได้กินง่ายๆนี่นะ เอามันม่วงใส่ลงไป ตีออกบีบใส่ว่าเลยเจ้า ทอดเลย ทอดเลย โอ้ย พี่น้องเอ้ย ว่าสิได้กินง่ายๆนี่ก็ยังหาสูตรเบิ่งสูตรเบิ่งหยังอยู่ คือสิน่าได้กินอยู่ดอก ชิมด้วย เฮ้ย เบิ่งฮะ ชิม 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 เต็ม 10 ให้ ให้เท่าไหร่ ให้ 18 เด้อ ยังอีกเด้ จอยเอ้ย มันทำอะไรครั้งแรก อื้อหือ เอา ให้อยู่เข้ากับ มันเป็นความชื่อรอได้ โอ้ นี่แหละมันสำปะหลังนั่นคือ เปิดภาพออกมากะเสียงสู้กันสนั่นอยู่พี่น้องเอ้ย จักสิแม่นหยัง แต่ว่ามันมีเสียงนั่นสูตรขนมพี่น้องเอ้ย สองแม่ลูกนี่กะ แม่ลูกกะ พากันเฮ็ดหยังบาดนี้ สูตรนั่นอยู่วะ แม่จำบ่ได้ เสียขนมสูตรหยังเด้บาดนี้เนาะ สูตรจำบ่ได้ สูตรจำบ่ได้ เจ้าบวกป้าเด้อ ไข่เจ้าอีกแล้ว เนาะ ตอนตะกี้ไข่กล้วยนี่บ่เป็นไข่ตัวนะ เฮ็ดสูตรคนกินอมยิ้มนี่ คนเฮ็ดอมยิ้ม คนกินอมเหรียญ เอาสูตรนี้บ่ และ พี่น้องเอ้ย เปิดภาพเปิดคลิปออกมายามแลงๆ หลังจากที่มาแต่ฮับไอ้ต้าน้องเชออยู่โรงเรียน ก็เลยแวะอยู่ทางห้านเพิ่นเลยเนาะ แวะ พอดีว่าแม่น้องเชอเพิ่นนึ่งมัน ทางอันแม่น้องอินเตอร์เพิ่นสิเฮ็ดขนมสู่กิน อย่าพาเมือเด้อป้า เพิ่นว่าเนาะ ก็เลยถ่าซิมเบิ่งนำเพิ่นก่อน ว่าสิเป็นแนวใดพี่น้องเอ้ย มันอันนี้เฮาแหละ เพิ่นเอิ้นมันหยังเฮย มันม่วง มันม่วง บ้านเฮาเอิ้นมันแก้วเนาะ สิลองเฮ็ดขนม จักสิเฮ็ดขนมอีหยังแล้ว จักนำเพิ่น พุ่น น้อง หมายไงอุ้ม โอ้ย เอา กราบทักทายสบายดียามแลงๆ ป้าลุงเอ้ย พบพ้อกันมื้อนี้ก็อยู่หน้าห้านหน้าเฮือนของแม่น้องเชอเนาะ หลังจากมื้อวานนี่ก็พากันไปป่า โดย มื้อนี้ก็บ่ได้ไป ไปจนอันฝากป้าไปรับลูกให้มื้อวานนี่พี่น้องเอ้ย จ้ำยังอยู่ ห่านลูกค้าเราโทรมาสั่งจ้ำเลย มึงแน่ มะกล้วยเจ้านะ เออ สุกแล้ว ขายให้น้องได้ไหม เอาออกใหม่นะ เอาออก พุ่น ไม่ค่ากะ เอ้ย จ้าก่อนเนาะ จ้า จ้าก่อน เอาก่อน เออ มาเด้อ มาดำเด้อ เอาจ้าก่อน สบายดีป้าลุงเนี่ย จ้า พุ่น ก็เบิดแล้วบ่ ใกล้สิเบิดแล้วบ่มื้อนี้ ใกล้สิเบิดแล้วบ่ฮะ ยังเหลือหน่อยเดียว อันนี้สิเบิดแต่ไข่ก็ยังเหลือสามลูกนึงเนาะ ขายดีดีนี่ อุ่นร้อนนะ ลูกค้ามาโทรมาสั่งจ้ำบ่ ลูกค้าโทรมาสั่งจ้ำเอ็นพี่น้องเอ้ยเนาะ นี่ อุ่นไว้ให้เพิ่นก่อน ให้มันฮ้อน จะได้กินแซ่บๆเนาะ ใช่ ถ้าเบิ่งก่อน หน้าตาเพิ่นออกมาสิเป็นจั่งใด สิทอดหรือสิหมกอันนี้นะ ว้า ยังหาสูตรกึบอยู่ คิดว่าสิได้กินง่ายๆนี่นะ เอามันม่วงใส่ลงไป ตีออกบีบใส่ว่าเลยเจ้า ทอดเลย ทอดเลย โอ้ย พี่น้องเอ้ย ว่าสิได้กินง่ายๆนี่ก็ยังหาสูตรเบิ่งสูตรเบิ่งหยังอยู่ คือสิน่าได้กินอยู่ดอกเนาะ ตอนนี้ก็เป็นเวลา 5 โมงแลงแล้ว ป้าลุงเอ้ย ค่ำเติบเลย ใช่ลูก มาแม่ มายันมือ ดิน มา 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 ป้า อ่ะ มาพี่ลูก เอาไว้เติมในเฮียแหละ เกลือกะแข็งเฮ็ดนี่ จักหน่อยจักเมือเนาะ ถ้าเบิ่งก่อน ถ้าลองชิมฝีมือเพิ่นก่อนพี่น้องเอ้ย เพิ่นเฮ็ดขนมสู่กินกะเนาะ อ่ะ เดี๋ยวพลิกจ้ำให้เพิ่นก่อน พลิก ลูกค้าโทรสั่งจ้ำเอ็นจ้ำเนื้อพี่น้องเอ้ยเนาะ มีเนื้อแน่ มีเอ็นแน่ มีมันแน่เนาะ อุ่นก่อน มันฮ้อนก่อน กินนะลูก นี่มันหลายอันแล้วผมอยู่ เจอจ้ำจิ้มปะ ไข่เพิ่นก็เบิดแล้วเนาะ ไข่ลูก เป็นไข่ลูก อันดอก ลูกชิ้นยังเหลือไม้เดียวพี่น้องเอ้ย ใช้ลูก ใช้เอาไปกินนี่ได้อฉัน นี่นะเต้อ บ่กิน พอ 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 ปลาดุกหายนะฮะ เบิ่ง น้อยๆนี่ชื่อกินหลายแท้ บ่ได้ฮะ เปิดเองไงนะ เออ หนูข้าผมไป เออ หนูข้าไป จ้า โดดเด้อ โดดเด้อ ขี้ฝุ่นพี่น้องเอ้ย ลม เนาะ รถแล่นหลาย กายไปกายมา ลมอู้อยู่ ฝุ่นอู้อู้เข้ามา บ่ได้เอาน้ำมาพด มาเด้อ มาเด้อ พุ่นน้ำเอื้อยไปเลยพุ่น มาครบไปลูก มา มา ไป ไป โอ้ เออ ย่านรถเด้ รถหลายเด้ ขับมา ตกแลงมาไหนรถหลาย เนี่ย รถหลายๆ เลย รถได้นั่ง รถได้นั่ง โบ มัน มาดิ มา มา ลงมา ห่าน ห่าน เฮียนะ ห่าน ห่าน ไอ้ต้า น้องเชื่อ สบายดีป้าลุงแน่ลูก สบายดีป้าลุง โอ้ย สบายดีน้องเชื่อ สบายดีป้าลุง เอ้ย มาพี่ลูก น้อง น้องมาไล่เลย เออ ใช่ ลูกค้าเจ้ายังบ่มาเอาอยู่ เอา จะใส่หยัง ใส่แป้งบ่ ใส่แป้งมันแล้วก็ใส่กะทิ ใส่กะทิ จำบ่ได้ติ บ่แล้ว เมื่อกี้นี่เรายังอันขยำ ขยำมันอยู่ ใส่หยังลงไปได้ซะนี่ ใส่เกลือ น้ำตาล แล้วก็แป้งมัน มีเกลือ น้ำตาล กะทิ ส่ำนั้น แป้งมัน บ่แล้ว ข้อยบ่ได้ว่า ว่ามือขยำ กินนี่เรายังอันนั่นแป้งอยู่สิ อยู่ ส่วนผสมมันก็บ่ได้หลายเด้อพี่น้องเอ้ย มีเท่านี้บ่ มีเท่านี้ มีน้ำตาล เกลือ แป้งมัน กะทิ เท่านั้นนะ สิเป็นคือเขาหรือบ่ ไปเฮ็ดออกมาเป็นขนมหยังเจ้าน่ะ ขนมไข่เต้า เออ ขนมไข่เต้า โอ้ย ถ้าว่ามันแซ่บนี่สิเฮ็ดขายมื้อหน้า เอาลองเบิ่งซั่นเนาะ นวดก่อน สิลองอันซิมเบิ่งว่าเป็นจั่งใด พุ้นหลานก็จ้องเบิ่งอยู่ เฮ็ดตามเพิ่น อ้าว ก็น่าก็บ่เคยเฮ็ดบ่เนาะ เฮ็ดตามเพิ่นนั่นแหละลูกเอ้ย สิเฮ็ดตามไผซะเนาะ เบิ่งสูตรเพิ่นนำโทรศัพท์นี่แหละเนาะ กินได้ไดมันทันได้สุก มันทอด บ่ปิดเลยอันนี้ก็ นี่เด้ ไข่เพิ่นก็ยังอยู่พี้ซั่นเนาะ คิดว่าเบิดน่ะ นี่เด้ จ้ามเพิ่นก็ พี่น้องเอ้ย ยังสามไม้บัดนี้เนาะ โอ้ย ไปปิดก่อนเนาะ เดี๋ยวถ้าลูกค้ามา อยากกินก็ซื้อ อ้าว เอาซั่น ตอนนี้ก็กำลังปรุง กำลังนั่นอยู่พี่น้องเอ้ย เดี๋ยวถ้าเบิ่งนำเพิ่น ถ้าซิมก่อนว่าสิเป็นแนวใด จักหน่อยจั่งเมือ พุ้นน่ะน้อง เอาน้องบัดนี้ เอ้ย น้องถ้า มาเด้อแล้วนะ ให้กินนี่ เอา สิบ่ เป็นลูกน้อยๆ เออ คือบัวลอยนี่บ่ ปั้นบัวลอยสิปั้นน้อยๆ นี่เนาะ แม่น บัวลอยสิน้อยกว่านี้ ปั้นลูกน้อยๆ เพิ่น อันนี้บ่ เพิ่นเฮ็ด ยังเบิ่งอยู่พี่น้องเอ้ย ก็จากที่เบิ่งนำคลิปเพิ่นนี่ เพิ่นใส่แต่แป้งมันนะ อันนี้จะใส่หยังค่ะ เอาไปใส่แต่แป้งมันนะ นี่ ใส่แป้งทอด เออ เพิ่นน่ะ ของเพิ่นเฮ็ดกะ คือยืดแท้ซะนี่ จะเป็นยืดเด้ โอ้ ซาร่า เธอรู้ได้ยังไงว่าปอคุณกิน เพิ่นเฮ็ดหยังอะน่ะ ไข่เต่า โอ๊ย จักละ ไข่เต่า ไปถาม บ่แล้ว เพิ่นเฮ็ดหยังคือยืดจ้ะ ของเฮาก็ยืด ใส่แต่แป้งมันคือข่อยนะ เออ เบิ่ง รสนะครับ คือว่าใส่แป้งทอดกรอบนำว่าซั่นนะ เฮ็ดตามได้นะ ลองเบิ่งเนาะ เป็นอุปสรรคซะเหลือเกิน สิไปยืมดาบจันเจ้ามาฟันเบิกโตจาน อันนี้ก็เราก็ยังเอามันม่วงเนาะ ของเฮาก็ม่วงคือกัน จานบินแล้วก็เอาม่วง ของเราสีม่วงคักเด้ของเรา ร้านแรกที่สุดกระทายมันเย็นก็ กดไป ซื้อน้ำมันน้ำเราขวดหนึ่ง ถ้าเบิ่งเนาะ ถ้าเบิ่งนะเฮ็ด บัดนี้ก็มีส่ำนี้บ่ โดย มีส่ำนี้แหละ แล้วก็สิเอาไปทอดด้วยติ โดย ลองเบิ่งก่อนเนาะ ถ้ามันแซ่บจั่งเฮ็ดใหม่อีกเนาะ นี่ลองเบิ่งก่อนว่ามันสิเป็นออกมาได้ใด ล้างมือแล้วบ่นี่ ถ้ามันแซ่บมันนัวจั่งว่ากันใหม่อีก ไปล้างมือ โอ้ย ผู้ช่วยก็ได้ ปั้นแล้วไปล้างมือก่อน เอ้ย เนาะ นะ ปัญญาละ โดดได้เด้อ เอาอันมาทอดก่อน ลองเบิ่งก่อนก็ได้ ปั้นเป็นลูก เป็นลูก เป็นนี่ ได้แล้ว ปั้น ปั้น เอาปั้น ปั้น อย่า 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 พอ พอเลย บ่ต้องลงไป เอามาทอดลองเบิ่งก่อนก็ได้ไป ทอดหยัง เราปิ้งอยู่น่ะ เออ อยากปิ้งแล้วเดี๋ยว เอากระทะเรามาตั้งน้ำมันนี่ รถได้ลูก พาน้องขึ้นมาพี่ รถยังหลายอยู่นี่ ขับมาน่ะ เออ ว่าสิขายเบิดแต่เว้นก็บ่เบิดซ้ำจุกเอ้ย เหลือจักไม้อู้ออก ยังเหลือสามไม้แต่จามนะ จามยังเหลือสาม คือหมายละเมาบ่โดนลูกค้าโทรมาเมื่อกี้นี่ ถามแล้วเลย กับยังเหลือไข่พี่น้องเอ้ยเนาะ ไข่ลูก ยังเหลือจามสามไม้ เบิดเลย เช้านี่ได้ออเดอร์ทางอ้ายฮักว่าเพิ่นซื้อซอย ให้น้องต้นกล้าเหมือนกันเนาะ 200,000 ราะว่าตันรถได้แล้วจุเว้ยนะ ป้าได้กินบ่ได้ว่านะ มา เลยเบิดเลยมื้อเช้า ยังบ่ได้ไปเติมมื้ออื่นก่อนว่ะ พอดีมื้ออื่นบ่ได้ มันค่ำแล้วเด้มื้อนี้ เพิ่นหลานน่ะ ช่วยเพิ่นกะ กินเบิดบ่ เอาเบิ่งปั่นนี่ได้ แต่หลานกะช่วยได้เวียกแท้อันนี้บ่ เฮ็ดขนมกะเป็นอันนี้ บ่ แต่สิเป็นขนมไข่เต่าเสือดินได้นี่ ทำแซ่บเป็นมือครัวได้แล้วนี่เนาะ จิกมาดินนะ เอา ถ้าเบิ่ง ถ้าเบิ่งซะ ถ้าเบิ่งบัดเพิ่นทอดพี่น้องเอ้ย ว่าออกมามันสิเป็นแนวใด จักหน่อย ถ้าลองชิมเบิ่ง ขี้มานี่ อ้าว ว่าไปซั่นว่าซะ พ่อซะไม่น่ากินเลย อ้าว นี่ ตอนนี้ก็กำลังปั้นเป็นลูกเป็นลูกอยู่เนาะ พอดีทอดนี่ จักหน่อย สิฟูคือเพิ่นบ่เนาะ ย่าน สิเป็นตายแนวใด ออกมาเนาะ ถ้าเบิ่งไปชมกันอีกเทื่อนึงเนาะ โอ้ย นี่มาแม่ ตัก มาเด้อ มาเด้อ ทอดก่อนเนาะ สบายดีพี่น้องเอ้ย ใส่มันเลย เบิดขวดเลยเนาะ ขวดน้อยๆ ไฟก็บ่ได้แฮงแค่ ลอง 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 เอามาไหม้มันใส่นะ มันบ่สม่ำเสมอ เออ ไฟมันบ่ ถ่านบ่กล้า จะกวดก่อน เออ เดี๋ยว มีแต่ขี้เถ้าที่สุด ย้านนะ พอแล้วมาหามาเถอะ แม่นั่นว่า เอ้ย เอ้ย อย่าไปใกล้โบ ข่อยสร้าง โบ 2 เดือนแล้วเพิ่นน่ะ สร้างกระแตท่านเรียกแกเผาปุ๋ยอยู่เลย ยากถ้าสั่นปะ ลมเย็นเนาะ ทำมาลม อันนี้ไฟกำลัง อึบ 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 อ่ะ ตั้งกล้องไว้ก่อนพี่น้องเอ้ย มาเบิ่งทอดว่าสิเป็นแนวใดบาดนี้เนาะ ทำมาแบบลมบาดนี้จักหน่อย เมื่อหาน้ำในนี่นี่ ให้น้ำมันฮ้อนคักก่อน ให้มันฮ้อนก่อน ลูกค้าสั่งไว้นะบ่ ยังบ่มาเอาบ่ เออ ยังบ่มาเอา ไปยังไงตรงนั้นน่ะ สูบไปมา งานกล้องมาคือไงสูบปิด คืองานเนี่ยสูบ มันร้อยนะ ท้องจ่อยๆ วะ ข้ามาเนี่ย แต่ก้าวท้องมันเด็กนี่ไง ข้าวบ่ลูก อึบ เด้อ กินบ่ข้าว คนบ่กินข้าวกินน้ำแล้ว ทอดข้าวกับไข่กินกับ กินแต่ไข่เลย มื้อเบื่อแล้วเนาะ สุก กินใส่กะทิหรือว่าจะ ใส่แล้ว ที่ไปใส่กันมา ต้มบานใส่สาคูแล้วจบ ออกมาที่ห้อยเกิน แต่เสียบอยู่แล้วบ่แตกบ่เอ้ย เอามาย่างเอาเลย เนาะ ว่าแตกปอกแตก เอาย่างนำบ่ อันนี้ ย่างก็ได้ แป้งอันนั้นมันบ่ได้ใส่แป้งอะนะ โอ้ ย่างนะ เลยเป็นยังไง ใส่กะทิ ปอกกะ มันฮ้อนก่อน ใจเย็น เด้อ อ่ะ เด้อ ก่อนพี่น้อง กินสูตรทำขนมไข่อีกอะ เด้อ กินสูตรทำขนมกล้วยวะ ชอบ เป็นอย่างที่คิดเลย คนน้อยๆ นะ เอาน้องก้าวบ่โดนนะ ว่าได้ขนมนี่เนาะ แล้วก็หาเฮ็ดถุงไว้ แล้วก็ตั้งไว้ในตู้ เออ ว่าหยังอันนี้ คนน้อยเห็นบ่โดน ทาน ทานเนาะ เออ ก็บ่ได้บูดได้เน่าไว้ได้เห็น เบิ่งก่อน เบิ่งก่อน ในจังหวะน่ะ แต่ว่ามันเป็นไปได้ มันฮ้อนก่อน มันฮ้อนก่อน จักหน่อย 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 ลุงเอ้ย รอ อดใจรอ ใจฮ้อนกว่าน้ำมันเนี่ย ใจเย็น แต่รถเนาะ ไปเถอะ เออ ไปเถอะ ฮ้อนแล้วบ่ เบิ่งก่อน ฮ้อน จุ่มน้ำมันไปเลยนะ ฮะ จุ่มน้ำมันไปเลยนะ ผู้บ่ปี้ใช่ไหมฮะ เออ ผู้ว่าใส่แป้งฟู มันบ่ใส่แป้งฟู เบิ่งก่อนเนาะ ปึ๊บ เอาเห็นน้ำคลิปก่อน แล้วใส่แต่แป้งมันนะ โอ้ มันบ่ น้ำมัน น้ำมันบ่หลายจักว่าเตอะ พอดีแล้ว พอก่อนไป อย่าเถื่อนฟูเด้ ฟูเยอะนะ เดี๋ยวมันคุยดิ เดี๋ยวคุย เดี๋ยวพองดิ ใครรอขออนุญาตมา มันเหนียวนำกันบ่เด้อ นี่ก็ได้เลย อ่ะ ปะไว้ก่อน มันนั่นโตมันก่อนเล็กๆ น้อยๆ มันสมัดก่อน ฆ่ากันก่อนเด้อ เออ มันแห้งบ่ได้นี่ อุ่นไว้ให้นะ พอนะ เยอะเนาะ ยันว่า แล้วเลยเด้อ เจ้า อุ่นน่ะมันสิแห้งอีกแล้วบอก ป้าจุก ป้าขากล้องมาเติร์ดหรอ บ่ต้องคนมาจ้ะเตอร์ บ่ต้องคน เห็นว่าอย่าไฟใหม่เนาะ เดี๋ยวเด้อ อุ่นเย็นๆ ไปแล้วนี่ มา อุ่นสองรอบแล้วนี่ อุ่นสองรอบแล้ว ให้ไปส่งให้พ่อว่าอยู่ ลูกให้ โอ้ย ไปส่งให้ก็ได้อยู่ดอกเนาะ มา มา จะหน่อย อีกจะหน่อย คุดจอดอยู่ คือบ่ คือบ่ คือดีได้ ยังบ่ได้เห็นหน้าตาออกมาเลย ก็ถามว่าคือได้ปลาดุกเอ้ย มึงแน่ กำลังเริ่มทอดตอนนี้กันเนาะ อย่าเบิ่งจักหน่อยว่ามันสิออกมาเป็นแนวใด หน้าตาของเพิ่นสิน่ากินเป็นตาแซ่บอยู่บ่เนาะ น้องเชื่อกับไอ้ต้าเมื่อเปิดไฟไว้อยู่เฮือน กับอันบาดาเพิ่น อ้าว จักหน่อย อีกจักหน่อย ไข่เต่า คนคิดหาเฮ็ดหยัง อ้าว จานเอ็ดลูกค้ากับเพื่อน หาก้อยหูควายหูงัวคือในตู้กี้ก็ทำเพี้ยนแล้วบาด ก้อยดิ ต้มหูก้อย มันอยากติดกันได้เนาะ เจ้าบ่รอใช้น้ำมันเนาะ มันจะแยกกัน ได้ดูล่ะ มาใกล้ มันใกล้น้ำมัน แป้งกรอบบ่ ใช้แป้งกรอบบ่ แป้งมัน เออ มันต้องแป้งกรอบกับแป้งฟูใส่ มันจะได้กรอบๆ เนาะ หาบ่ได้เฮ็ดขายครับ บ่ได้ เฮาก็จะลองเบิ่งว่ามัน เก็บยังไงมาเด้บัดนี้ นี่ มีแต่แป้งข้าวเหนียวกับแป้งมันนี่ ก็เลยใส่แต่แป้งมันลงเบิ่ง มีส่ำใดใส่ส่ำนั้นนะเนาะ อันเฮาเฮ็ดขายก่อนจังใส่แป้งกรอบแป้งฟู เคี่ยวมันเรื่อยดอกพี่น้องเอ้ย ยำแตก มันแตกนางไก่เนาะจุ๊บ บ่ ยำมันแตกอันนี้นะ มันบ่แม่นแตกปุบปับปุบปับครับ บาดานกะ เบิด บ่ได้ ให้อีกทอดอีกบาทหนึ่งเนาะ เล็กน้อยก็ เดี๋ยวรอเอาตัวนี้ขึ้นก่อน คิดค้นเมนูใหม่ จะหาเมนูหยังเนาะ มาค้ำมาขายก็ได้ เป็นใบไม้อ่อนแน่ ที่จะได้กำไรเล็กน้อย มีหยังก็ได้ จักสิหาหยัง จ้าเอ็นกาลูกค้าก็เบื่อเลยเด้ คุณน่ะไปเบิ่งไปเป็นมือกล้องให้ป้าเลย เออ เป็นมือกล้องให้ป้าได้ จองไหม จะเอ๊ะเพิ่นน่ะ เออ ลูกมา มันปิดก่อนนะ มันใหม่ เนี่ย ติดกัน ติดกันเลย น้ำมันทาบ่ เอาตัวน้ำมันล่อๆ ก่อน หัวน้ำมันดีว่าอ่ะ น้ำมันฮ้อนด้วยเหรอ พอดีได้ไหมเจอ คนได้อยู่ ตรัสตรัสตรัส อ่ะเนี่ย ถ้าน่าจะเอาถอดไปได้จริง มันฝากนะ มันอยากติดกันเนาะ เราต้องใส่น้ำมัน เอาเกลืออันนี้ไม่ใส่แล้วใช่ไหม บ่มีอยู่น่ะ เอาเนี่ยสองอัน แต่ยังว่ามันนั่น มันใหม่ ใหม่ที่เกลือ มันก็แห้งอยู่แล้ว ใหม่ก่อนนะ สุกอยู่แล้ว เพราะว่ามันเฮาก็นึ่งแหละเนาะ เฮ้ย เฮ้ย ดูได้ มา ทอดลูกมาใหม่ หอมหน่อยเนาะ ได้ มาวาง วางได้ สองข้าง วางเนี่ย ไปลูกไป ไปนำป้าเชอไป ป้าทำขนมก่อน เนี่ย ป้าแกให้เนี่ย เอา โอ้โห มันซีดไปเลย เว้ย เดี๋ยวเห็นมาเถ่า เออ เอามาแม่อันตักมันน่ะจ้ะ พอได้ เอ๊ะ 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 เอาแม่นเดี๋ยวนั้นนี่ อ่ะ เด้อ โอ๊ย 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 กระพุ้กระพะ เร็ว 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 ยังบ่ยังนะ เอาหลานก็บ่กุ้มได้ทางหน้าก็ได้ กระพุ้กระพะเลย เดี๋ยว จะเป็นหลาน จะเป็นป้าก็สุขภาพกันเนาะ จ่อยบ่เฮ้ย โอ้ย จะโตดปะนี่ จักแหละ นี่แหละ เราก็ต้องให้น้ำมันเสด็จก่อนได้บ่ เดี๋ยวลูกว่าบอก เอ๊ะ ยืดอีก เอาได้ ยืดได้ จะหน่อยจะงามปะลุง บ่ได้อ้างแล้ว สิชิมมันก่อน เจ็บไปจาก เออ ติ ไม่ได้ อยากกินน้ำแหละลูก แม่ได้สูตรทำขนมขายแล้ว ชะโยติ ชะโย เออ ได้สูตรทำขนมขายแล้วบ่ ชิมก่อนกว่าเฮ้ย ต้องใส่แป้งกรอบที่จะว่า ว่านี่มันเหนียวโพดเนาะ ตัวเดียว เอาตัวนั้นก่อนอยู่หั่น น้ำมันแห้งโพดแล้วบัด ไฟแห้ง ตัวนั้นก็อยากมา ตัวนั้น อ่ะ อยากมาด้วยนะ ยาย ใช่ ใช่บัดนี้ แล้วได้ดีนะ เออ เรียบร้อยแล้ว เรียบร้อย ขนมไข่ เอ้ย พี่น้องเอ้ย หน้าตาออกมาก็สิประมาณนี้ โย น้ำมันเบิด เพิ่นบ่กล้าเสี่ยงละ มาชิม มาชิม มานี่ชิมให้ป้าลุงเบิ่งดูค่ะ โอ้ย มันในห้ำลาดไปนะ มาชิมเบิ่งดูค่ะ เออ มันสิลบดีนิดหน่อย โอ้ย เป็นยังไง มันยังบ่เย็นวะ นี่เด้ โอ้ย เบิ่งสิคือนั่นน่ะ เสียได้บ่ เชดิน ชิมเบิ่งดู เชดิน มาชิมเบิ่งดูอ้าย เฮ้ย เบิ่งฮะ ชิม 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 เต็ม 10 ให้ ให้เท่าไหร่ ให้ 18 เด้อ ยังอีกเด้ จอยเอ้ย มันทำอะไรครั้งแรก อื้อหือ เออ เออ ให้อยู่เข้ากับ เดี๋ยวนี้เด้อ เดี๋ยวได้เชื่อ เดี๋ยวนี้เด้อ เออ ได้ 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 คือได้ คือได้ สิบ่ คือได้บ่เตอร์ว่ะ อันเดียวว่ะ เปิดร้านขายไก่ทอดเลย โอ้ ขนมครก ขนมหยัง ขนมหยัง ขนมไข่เต่า เกลือ บอกป้าว่า ไม่เกลือจัก ไปบอกป้าว่าซื้อมาก็ เรียบร้อยดิ เออ ได้ เออ ป้าขนมห้ามเปิดใหม่สิได้เด้อ แซ่บอยู่ เอาให้บ่ได้บาดไปแล้วเนาะ ว่าให้กินเอง เด้ พอดีละ พอดีเนาะ มันบาดกว่านี้บ่ไหว บ่ ถึงสิเฮ็ดขายก็ซ่ำนี่ หวานเด้ ถึงสิเฮ็ดขายก็ซ่ำนี่แหละ บ่ได้หวานนะ ดูนี่ เห็นปะ หวาน อันนี้หลานยังว่าแซ่บว่ะ เกลือเจ้าบ่แตก อู้ เมื่อยจุกหน่อยเนี่ยกู เฮ้ย ถิ่มว่าเฮ้ยน่ะ โอ้ย ตาย เอามา เอามา มันยืดเนาะ แซ่บน่ะ แซ่บน่ะ แล้วเรียบร้อย ไม่เอาอะ ยืดยืดว่ะ ยืดก่อน เบิ่งคำ เอามื้อหน้ามื้อหน้าจะหาสูตรมาเฮ็ดใหม่อีก อันนี้ก็ลองสูตร เอา เฮ็ดขนมเพิ่นเนาะ เอ้ย ตัวนี้ไว้ ยาย ใส่ทางในมันยังบ่ได้เลย มันไฟแห้งเด้ น้ำมาเอาเด้อลูกค้า เอานั่นเด้อ เอาจาน แม่น จานจนเย็นไปแหละ อุ่นอีกเด้อ อุ่นอีกบ่ ถามนะ แซ่บแท้เนี่ยนะ แซ่บบ่ แซ่บ แซ่บ ยืดเลยเนาะดินเนาะ มีชีสยืดบ่ อย่าถิ่มลงนะลูก เนี่ยมันกินเยอะจ้อย แซ่บดี ให้ตานะ ยังไม่ชิมซ้ำตีเมื่อก่อน ขนมไข่เต่าแล้ว ขนมไข่เต่าออกมาก็แซ่บอยู่พ่อลุงเนาะ ถือว่าใช้ได้อยู่ ให้เจ้าของได้ชิมด้วย ว้าว ยืดเหรอ เปิดร้านไก่ทอดเลย เออ ใครจะได้เปิดร้านไก่ทอด แซ่บอยู่พ่อลุงเอ้ย แซ่บๆเนาะ ไป ใช่ วันนี้ก็จบคลิปแล้ว ได้เห็นแล้วเด้ ได้เห็นตอนกินตอนนั่นแล้วเด้น่ะเนาะ เอามืออ้างป้าบัดนี้ มืออ้างป้าก่อนบัดนี้ แซ่บๆพ่อลุงเอ้ย หอมกะทิเด้ เอาใส่กะทิ เรียบร้อย ใช่ ขอบใจป้าลุงเด้อ ที่กดเข้าเบิ่งเข้าชม ไม่ต้องกินนะนี่ แซ่บ ไป ดี สำหรับคลิปนี้ก็สิลาพี่และน้องไปเพียงส่ำนี้ก่อน ไปพ้อกันอีกคลิปหน้า ค่ำแล้วพี่น้องเอ้ย แซ่บดีบ่ ได้ย่องกินน้ำลาวบ่ไป หมดกินมันน่ะก็ยังกินมันอยู่เนาะ โย ไป ไปลูกปะ ไปลาแล้วจ้ะพี่น้องเอ้ยเนาะ สบายดีเบิดสุขุสุคน อยู่ดีมีแฮง แกะตู้เย็นไปหน้าบ่ เออ แม่ว่าสิรถคุ้มคน มึงมาทันได้กินสามอันดอก กิน กินน่ะให้จัวกิน เอากว่ากินได้ จัวกินได้เลย จัวรู้เลย